고마움에 푸주시로 이렇게 복귀용 나무에 물을 주시겠답니다 이건 뭐 그냥 상징이고 정성이지요 이제 뒤져도 될 것 같기도 하고 그동안 산소를 사용한 데 대한 고마움의 표시로 이렇게 산소가 이사갈 때는 자연 그대로 복원해 드린다 자연 그대로 돌려 드린다는 의미에서 나무 심고요 또 그 나무가 잘 살아 주기를 바라는 마음에서 이렇게 물도 주셨습니다 자손들이 이렇게 신심 있는 분들도 많이 계십니다 그래서 일부러 깨끗한 그릇에 물을 담아 오셔서 지금 드렸습니다 또한 보이지 맛이 없죠 이 옷과 물을 모아 구워 주시기 바랍니다 그리고 그래서 바로 이 옷과 이 옷과 저녁을 거우고 사는 지파를 다 이렇게 입양 che 이사합니다 그리고 제우 이iling 을을 경우uter합니다 เรา TPK시VC짜들에게 다시 채우고 제주한 지파를 포함하고 제주도에 힘을 포함하고 제주도에 힘을 포함하고 제주도에 힘을 포함하고 한글자막 by 한효정